오늘 본문 말씀은 세례 요한에 관한 말씀입니다. 세례 요한은 메시아이신 예수님의 길을 준비하면서 유대인과 이방인들, 그들의 인생 모두에게 새 출발의 기회를 주기 위해서 광야에서 소리 높여서 외치고 있습니다. 여기서 놀라운 것은 왕이신 예수님을 맞이하고 예비하는 역할이 다른 사람이 아닌 세례 요한에게 주어졌다는 것입니다. 그동안 하나님의 역사는 예루살렘 성전과 지도자들, 다시 말해서 기존의 종교 질서를 통해서 이루어졌습니다. 그런데 이제 하나님께서 그 정통 라인을 완전히 깨뜨리시고 세례 요한을 쓰십니다. 예를 들어서 야구 경기 중요한 9회 말 타선입니다. 역전할 수 있는 중요한 그런 타이밍인데 이 감독이 의외의 선수를 기용을 하는 것과 같은 것이죠. 4절 말씀에 보면 세례 요한이 낙타털 옷을 입고 허리에는 가죽띠를 띠고 메뚜기와 석청을 먹었다라고 묘사하고 있습니다. 이러한 것은 세례 요한이 당시에 종교적 정통 라인이 아니라는 것을 보여주는 것이죠. 그런 그가 광야에서 회개하라, 천국이 가까웠다라고 외칠 때에 정말로 놀라운 일이 벌어집니다. 예루살렘과 온 유대와 또 요단강 사방에서 많은 무리들이 다 나와서 죄를 자복하고 세례를 받게 됩니다. 당시의 종교 지도자들이 그 모습을 목격하고는 어떤 생각이 들었을까요? 아니, 사람들이 내가 율법 강론하는 회당에는 오지도 않더니만 가기에도 불편한 광야로 우르르 몰려가서 세례 요한에게 세례를 받아 굉장히 자존심이 많이 상했을 것 같습니다. 그래서 그들은요, 이후에 예수님이 나타나셨을 때도 자주 이렇게 물었습니다. 당신은 무슨 권위로 이런 말을 하는가? 당신은 어느 종파 사람이고 어느 랍비에게 배웠는가? 요즘 말로 하면 어느 신학교 출신인가? 학위는 무엇이고 어느 교회에서 훈련받았는가? 그런 것을 질문하는 것이죠. 근데 여러분, 사람이 만든 시스템과 스펙이 중요한 것이 아니라는 것입니다. 하나님께서는 명함만 갖고 있는 이 종교 지도자들을 사용하지 않으셨습니다. 그들은 영적인 순수함을 잃어버리고 자신의 이름을 드러내기 위해서 교만하게 행동했습니다. 그래서 하나님은 그들을 사용하지 않으시고 대신 겸손하게 기도하면서 사명을 감당했던 세례 요한을 사용하십니다. 그 당시에 대제사장도 있었고요, 성전도 있었지만 하나님의 말씀이 빈들로 떨어졌습니다. 광야로 떨어졌습니다. 그것에 우리는 집중을 해야 된다는 것이죠. 18세기 말에 영국 국교회는 자리가 텅텅 비어갔습니다. 그런데 수많은 사람들이 빈들에서 설교하는 요한 웨슬레에게로 모여들었습니다. 그래서 2만 명, 3만 명이나 되는 엄청난 사람들이 모여서 복음을 듣고 회개하고 성령을 체험하는 놀라운 일들이 벌어졌던 것이죠. 그러나 안타깝게도 그 장소에 영국 국교의 지도자들의 모습은 보이지 않았습니다. 우리 고린도전서 1장 27절과 29절 말씀을 다 함께 읽어보도록 하겠습니다. 시작. 그러나 하나님께서 세상에 미련한 것들을 택하사 지혜 있는 자들을 부끄럽게 하려 하시려고 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시며 하나님께서 세상에 천한 것들과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 폐하려 하시나니 이는 아무 육체도 하나님 앞에서 자랑하지 못하게 하려 하심이라. 아멘. 여러분, 우리가 하나님 앞에서 자랑할 것이 뭐가 그렇게 많이 있겠습니까? 우리가 모태신앙인 것 내세울 것 없습니다. 또 우리가 어떤 직분을 받고 사명을 감당하는지 자랑할 것이 없습니다. 얼마나 오랫동안 교회 학교와 성가대와 또 차량 봉사와 여러 부서에서 봉사했는지 자랑하고 내세울 것이 없습니다. 왜냐하면 하나님께서 다 보시고 다 알고 계시기 때문입니다. 세례 요한은요, 이사야 40장에서 예언된 말씀대로 이렇게 광야에서 외치면서 회개하라, 천국이 가까웠다라고 소리쳤습니다. 이 소리를 들은 사람들의 반응은 두 가지로 나뉘어집니다. 첫 번째는요,
회개의 세례를 받고 새로운 삶으로 변화받아서 나아가는 사람들이 있었고요. 또 하나는 그 소리를 미친 사람의 소리를 듣고 소음으로 듣고 거부하는 그런 반응이 있었습니다. 그렇습니다. 오늘날 우리가 어느 소리에 민감하게 반응하는지가 참 중요하다는 것이죠. 여러분, 세상 속에 얼마나 많은 소리들이 있습니까? 그런데 다 중요한 소리가 아니라는 겁니다. 꼭 이 제품을 사야 한다라고 홈쇼핑에서 하도 얘기를 해서 저도 그 홈쇼핑의 제품을 샀다가 후회한 적이 한두 번이 아닙니다. 어디가 맛집이니까 꼭 그곳에 가서 먹어야 된다 해서 갔는데 정말 맛이 없었습니다. 어디 건강에 좋으니 이 제품은 꼭 사서 드십시오, 그런 소리도 있고요. 어딜 가야 성공하고 누구를 만나야 정말 잘 될 수 있다라고 하는 소리, 이렇게 수많은 소리가 무심코 우리 귓가에 들려오는데 그 소리에 다 반응하면 어떻게 될까요? 피곤하죠. 비록 우리가 하나님의 자녀라고 할지라도 혹해서 흔들리게 되고 사람의 시스템에 종속되는 그런 결과를 낳게 됩니다. 그러나 우리가 성령의 소리에 민감하게 되면 사람의 시스템이 아니라 하나님의 통치 아래에서 살게 되는 줄로 믿습니다. 이렇게 두 가지 종류의 소리에 우리가 어떻게 반응하느냐에 따라서 우리의 인생은 주님 안에서 성장하기도 하고 또 우리의 그 자리에서 머물게 되는 그런 상태로 변하게 되는 것이죠. 그렇습니다. 우리 성령께서는 우리의 외적인 조건보다는 우리의 내면과 영성이 천국 백성에 합당한 상태로 변하길 원하셔서 지금도 말씀하시는 거예요. 지금도 성령을 통해서 소리를 들려주고 계십니다. 광야에서 외치는 소리같이 우리에게 도전하실 때도 있어요. 그 음성을 잘 분별하여서 반응하시는 저와 여러분 되시길 축복합니다. 제가 오래전에 다녔던 그 초등학교 앞에 문방구가 있었습니다. 요즘 문방구가 별로 없죠. 그 주인 아주머님께서 말을 못하시는 분이셨어요. 그런데 그분이 언젠가 남편과 대화를 하는 것을 본 적이 있습니다. 소리는 안 내지만 서로의 표정과 제스처와 몸짓, 수화를 통해서 자연스럽게 대화를 하는 것을 보게 되었습니다. 어린 나이에 굉장히 신기하다, 이렇게 신선한 충격을 받은 적이 있어요. 소리가 없으니까 더 큰 소리로 소통할 수 있구나, 그런 생각했습니다. 어쩌면 우리가 볼 수 있기 때문에 오히려 귀를 기울이려고 하지 않는 것 같습니다. 보이는 것을 더 신뢰하고 따르려는 경향이 있는 것 같습니다. 그래서 볼 수 있기 때문에 들리는 소리, 그것을 먼저 판단하고 들으면서도 우리 귀를 의심하는 그런 태도가 몸에 배어 있지 않은가 싶습니다. 때로 내가 본 것이 지금 들리는 소리를 방해할 때도 있습니다. 그리고 내가 들은 것이 지금 들리는 소리를 듣지 못하게 할 때가 있다는 것이죠. 그래서 성령님의 음성을 어떻게 하면 잘 들을 수 있는가, 그것이 중요한 부분입니다. 그렇기 때문에 나의 생각과 마음을 바꾸는 것이 바로 성령의 음성을 잘 듣는 방법이라고 할 수 있습니다. 여러분, 세례 요한이 하나님의 소리를 다 담을 수 있겠습니까? 아닙니다. 인간이고 한계가 있는 존재이기 때문입니다. 그렇지만 그 누구의 소리에도 하나님의 소리, 성령의 소리가 담겨져 있을 수 있다라고 하는 열린 생각을 가지고 귀를 기울이는 사람이 복이 있게 되는 것이죠. 왜냐하면 그런 마음을 갖는 사람에게 저분에게서 들려지는 얘기가 성령의 음성으로 나에게 주시는 말씀일 수도 있어 라고 오픈 마인드를 가질 때에 성령께서 깨닫게 하시는 거예요. 그리고 회개와 변화에 대한 열매를 우리에게 허락하실 줄로 믿습니다. 그래서 여러분, 회개하라, 천국이 가까이 왔느니라, 이 성령의 음성이 저와 여러분의 가슴과 영혼을 울릴 수 있게 되기를 축복합니다. 세상의 수많은 소리들, 소음들 속에서 이리저리 왔다 갔다 하고 흔들리지 말고 내 영혼을 잠잠하게 울리는 그 성령의 소리가 들릴 때
무조건 순종하십시오. 그렇게 한다면 하나님께서 회개와 변화라고 하는 열매를 우리에게 주실 줄로 믿습니다. 세례 요한이요, 광야에서 이렇게 외칠 때에 사방에서 유대인과 이방인과 세리와 바리새인, 사두개인들, 종교인들이 다 몰려들었습니다. 왜 그랬을까요? 세례 요한이 목청이 좋아서요? 목소리가 좋아서요? 아니면 특이한 복장 때문에? 패션 스타일이 나랑 잘 맞아서? 아니면 먹는 음식이 자연식이라서? 메뚜기야 석청? 어떻게 하면 건강할까? 한번 구경하자? 그게 아닙니다. 그 당시 사람들에게서는 메시아 대망 사상이라는 것이 있었습니다. 말라기 선지자 이후에 침묵 시대가 400년 동안 계속되면서 하나님의 음성, 하나님의 소리가 유대인들에게, 이스라엘 백성들에게 들리지 않았습니다. 그래서 이 유대인들은요, 언젠가는 우리를 해방시켜 주실 왕, 그 왕 대신 메시아가 오실 것이다 라고 생각하면서 메시아를 계속 기다리고 있었습니다. 말라기 4장 5절에서 6절 말씀을 제가 읽어드리겠습니다. 보라, 여호와의 크고 두려운 날이 이르기 전에 내가 선지자 엘리야를 너희에게 보내리니 그가 아버지의 마음을 자녀에게로 돌이키게 하고 자녀들의 마음을 그들의 아버지에게로 돌이키게 하리라. 돌이키지 아니하면 두렵건대 내가 와서 저주로 그 땅을 칠까 하노라 하시니라. 아멘. 엘리야를 보내서 자녀들의 마음을 돌이키게 하시겠다. 자녀들의 마음을 돌이키게 한다는 것은요, 회개하게 하신다는 뜻입니다. 그 말씀을 유대인들이 잘 알고 있었던 거죠. 또 한 구절 읽어볼까요? 우리 에스겔 36장 24절과 25절은 다 함께 읽어보겠습니다. 시작. 고국 땅에 들어가서 맑은 물을 너에게 뿌려서 너희로 정결하게 하되 곧 너희 모든 더러운 것에서와 모든 우상 숭배에서 너희를 정결하게 할 것이며. 아멘. 맑은 물을 뿌려서 너희를 정결하게 하겠다. 이 에스겔 말씀도 유대인들이 알고 있었습니다. 그래서 이 구약 성경에 나타나는 예언들에 익숙한 이스라엘 백성들은 세례 요한의 말과 행동을 보고 기대감이 커지는 거예요. 새로운 시대가 온 것 같다. 메시아가 온 것 같다. 그래서 그것을 직감하고 구약의 선지자들을 떠올렸습니다. 큰 기대감을 갖고 그래서 사방에서 사람들이 몰려오게 된 것이죠. 과연 예언대로 엘리야가 나타나서 물로 뿌려서 우리의 죄를 정결케 하시겠다. 게다가 여러분, 세례를 주던 요단강, 그 요단강은 어떤 곳입니까? 출애굽한 이스라엘 백성들이 가나안 땅에 들어가기 직전에 건넜던 첫 관문이었습니다. 제사장들이 언약궤를 메고 발을 디디는 순간 요단강이 쫙 갈라지면서 정말 기적과 같이 가나안 땅으로 들어갔던 그 관문 요단강입니다. 이제 사람들은요, 세례 요한에게 요단강에서 세례를 받음으로 말미암아 새로운 삶, 가나안 땅에서의 삶, 메시아와 함께하는 새 출발을 꿈꾸게 되었던 것이죠. 이렇게 메시아 대망 사상 때문에 수많은 사람들이 세례 요한에게로 나와서 회개의 세례를 받게 되었습니다. 근데 여러분, 회개의 세례라고 하는 말이요, 사실 구약 성경뿐만 아니라 랍비 문헌에도 나타나 있지 않은 그런 독특한 용어입니다. 왜냐하면 그 당시에 유대인들은 세례를 받지 않았어요. 자기들은 죄인이 아니라는 거죠. 택함받은 선민, 택함받은 백성이다. 이 세례는요, 유대교로 개종한 이방인들이 받아야 되는 필수 예식으로 사람들은 다 알고 있었던 거죠. 그래서 유대인들은 이방인들을 굉장히 부정하게 여겼기 때문에 그들이 유대교로 개종하려면 과거의 부정과 죄를 씻는 그 세례 예식, 그것을 받아야 된다라고 생각했고 자기들은 아니라는 거예요. 스스로 하나님의 백성이기 때문에 죄가 없어서 세례받을 필요가 없다. 할례를 받았기 때문에 우리는 거룩한 백성이고 깨끗한 백성이다, 이렇게 생각을 했습니다. 그런데요, 세례 요한이 베푼 그 회개의 세례는 유대인도 왔고요, 이방인도 왔습니다. 이 유대인들도 죄를 고백하고
회개의 세례를 받도록 요구했는데 이것은 이스라엘 사회에서 처음 있는 일이었기 때문에 굉장히 쇼킹한 사건이었습니다. 이렇게 세례 요한은 빈들에서 정말 파격적인 모습으로 유대인과 이방인들에게 그리고 현재를 사는 우리들에게 성령의 음성을 전달하고 있습니다. 회개하라, 돌이키라. 여러분 무슨 뜻이겠습니까? 새로운 삶, 새로운 시작, 새로운 출발을 위해서는 우리의 의지와 노력이 아니라 성령의 소리를 먼저 듣고 돌이켜야 한다는 그런 메시지인 것입니다. 그래서 세례 요한은요, 세례를 주면서 회개에 합당한 열매를 맺어야 된다라고 설교를 했습니다. 회개하고 끝나는 것이 아니라, 세례를 받고 끝나는 것이 아니라 구체적으로 뒤따르는 액션이 있어야 된다라고 얘기하는 것입니다. 그렇다면 오늘날 우리는 무엇에 대해서 회개하고 돌이켜야 하겠습니까? 예수 믿고 구원받은 하나님의 백성인 우리가, 깨끗하다고 자부할 수 없는 우리가 무엇에 대해서 회개하고 돌이켜야 되겠습니까? 첫 번째로는 우리의 영성이 바로 세워질 수 있도록 회개해야 된다는 것입니다. 요한은 유대인들도 회개 세례를 받아야 된다고 말하면서 9절에 이렇게 얘기합니다. 속으로 아브라함이 우리 조상이라고 생각하지 말아라. 내가 너에게 이르노니 하나님이 능히 이 돌들로도 아브라함의 자손이 되게 하시리라. 여러분, 히브리어로 돌은 아바님이라고 하고 자손은 바님입니다. 두 개의 단어가 비슷비슷하죠. 그러니까 예수님께서 비슷한 단어를 가지고 언어 유희를 하고 계신 거예요. 유대인 너희들 선민의식만 갖는다고 신앙이 성숙해지지 않는다. 영성이라고 하는 것은 어떤 전통과 계보에 얽매이지 않는 것이고 지금 역사하시는 성령님께 반응하는 것이다. 너희가 그렇게 자랑스럽게 생각하는 믿음의 조상 아브라함, 너희가 아브라함의 자손이라고 생각하고 있지만 지금 하나님께서는 이 돌들을 가지고도 자손들을 만드실 수 있다. 그러니 그것이 너희의 영성이 되어서는 안 된다. 맞습니다, 여러분. 지금까지 우리가 쌓아왔던 어떤 전통과 관습이 오히려 우리의 영성을 방해할 수도 있다는 것입니다. 그러나 지금 여기에서 살아계신 성령님께서 말씀하실 때 그 소리를 듣는 것이 더 중요한 줄로 믿으시길 바랍니다. 여러분, 지금도 역사하시는 성령님의 소리에 민감하게 반응하시기를 주의 이름으로 축복합니다. 인간이 만든 시스템 속에서 우리가 안주하게 되면요, 우리의 영성이 시들어가게 됩니다. 그렇기 때문에 우리가 회개해야 될 첫 번째는 우리의 영성입니다. 과연 전통에 매여 있지 않은가? 족보에 매여 있지는 않은가? 두 번째로는요, 우리의 소유와 재물에 대한 생각이 바뀌어야 된다라고 세례 요한은 이야기하고 있습니다. 누가복음 3장 말씀에 보면 구체적으로 그러면 어떻게 회개해야 됩니까? 라고 질문하는 사람에게 세례 요한이 이렇게 얘기합니다. 옷 두 벌 있는 자는 옷 없는 자에게 나눠주라. 먹을 것이 있는 자는 없는 자에게 나눠주라. 무슨 말씀입니까? 하나님 앞에서 우리의 재물과 소유가 과연 잘 사용되고 있는지를 돌아보라는 것입니다. 왜 그렇습니까? 이 재물과 돈으로 우리가 범죄할 수 있는 가능성이 크기 때문입니다. 요즘 뉴스를 보면요, 안타깝게도 돈 때문에 가정과 사회에서 끔찍한 살인과 폭행죄가 만연하고 있음을 보게 됩니다. 사실 순기능도 있습니다. 물질을 통해서 우리가 더 많은 선택의 자유를 누리면서 편안하게 지낼 수는 있습니다. 그러나 자기만의 욕심을 위해서 재물을 쌓고 나만을 위해서 풍성히 누리면서 살게 되면 소외되고 가난한 이웃은 돌아보지 못하게 된다는 것이죠. 우리가 어쩌면 세상의 소금이 되라라고 하는 주님의 그 말씀을 오해해서 정말 짠돌이 짠순이처럼 정말 짜게 살아가는 것은 아닌지 한번 생각해 봤으면 좋겠습니다. 아주 작은 지출에도 벌벌벌 떨면서 주님께서 소금과 같이 살라고 하셨어, 이렇게 얘기하면서 살아가고 있지는 않은지 모릅니다. 네, 우리가 재물을 바라보는 우리의 시각이
변화해야 된다는 것이죠. 우리가 물질에 대해서 하나님께서 잠시 나에게 맡겨주신 그런 물질임을 깨닫고 청지기적 사명을 잘 감당할 때 비로소 우리가 물질을 객관적으로 볼 수가 있는 것입니다. 안 그러면 그 물질이 오히려 우리의 우상이 되어서 더 큰 죄악으로 번질 수 있기 때문에 세례 요한은 구체적으로 어떤 회개 열매를 맺어야 됩니까? 라고 질문하는 사람에게 너의 물질을 어떻게 쓰고 있는지 돌아봐라 라고 말씀하고 있습니다. 세 번째는 우리가 가진 권력에 대해서 회개해야 합니다. 누가복음 3장 12절과 14절 말씀에 보면 세리와 군인들에 대해서 이렇게 말합니다. 부가 된 것 외에는 거두지 말라. 사람에게서 강탈하지 말고 거짓으로 고발하지 말고 받는 급료를 족한 줄로 알라. 이렇게 세리와 군인들을 비판했습니다. 그 당시 세리들은요, 탈세를 전문적으로 행했던 사람들입니다. 로마 제국에 그런 뒷배경이 있었기 때문에 합법적으로 불법을 자행했던 그런 사람이죠. 어떻게 하면 세금을 더 많이 매기고 어떻게 하면 내가 더 많은 이익을 얻을 수 있을까? 그 방면에서는 도 같은 사람들이 세리였습니다. 군인들은 어떻습니까? 자신의 힘과 권위로 로마 제국의 뒷배경을 의지하면서 사람들을 못살게 굴었습니다. 자기의 힘을 과시하면서 힘을 남용하는 모습도 군인들에게 보였습니다. 오늘날은 어떨까요? 우리가 가지고 있는 힘과 권력, 그것을 남용하며 사용하고 있지는 않습니까? 뭐 힘이 좀 있어야 우리가 일을 좀 하죠. 권력이 있어야 자리가 좀 높아야 하나님의 영광을 위해서 일을 하죠. 할 수도 있지만 사실 그 힘과 권력의 본질은 하나님과의 관계를 또 하나님과의 참된 교제를 가로막는 그런 죄의 본질, 그것이 크다는 것입니다. 여러분, 우주를 지배하고 통치해야만 하나님이 되는 것 아닙니다. 내 세계에서 내가 중심이 되면 그것이 내가 왕이 되고 내가 하나님이 되는 것이죠. 자기 마음대로 세상 돌아가기를 원하고 자기 마음대로 되도록 조종하고 마음대로 안 되면 자기가 갖고 있는 힘으로 갑질하는 그 사람은요, 이미 자기 나라의 왕입니다. 그런 사람들에게 하나님이 어떤 의미가 있겠습니까? 그런 사람들이 회개의 열매를 맺지 않으면 어떻게 신앙생활을 할 수 있겠습니까? 신앙 역시 자기 만족의 수단으로밖에 전락할 수 없습니다. 그렇죠? 이렇게 세 가지 부분, 영성과 재물과 또 권력, 거기에 있어서 회개의 열매를 맺지 않으면 임박한 심판을 피하지 못할 것이다 라고 세례 요한은 경고하고 있습니다. 사랑하는 여러분, 사실 회개하라, 천국이 가까웠느니라, 그 메시지는요, 저 사람이 들어야 돼, 저 사람이 들어야 돼, 나는 아니야, 나는 회개할 것 없어, 이게 아니라 우리 모두에게 기쁜 소식이고 복음인 줄로 믿으시길 바랍니다. 회개하고 하나님 앞으로 돌이키면 어떤 상황, 어떤 상태, 어떤 민족, 어떤 나라 누굴지라도 모두 구원받고 주님과 함께 동행하는 새 출발을 할 수 있기 때문에 그것은 그 사람을 힘들게 하는 것이 아니라 오히려 구원으로 이끄는 기쁜 소식이라는 것이죠. 근데 여러분, 이러한 메시지를 듣고도 왜 우리는 변화하지 않으려고 할까요? 왜 변화에 대해서 꺼려하는 것일까요? 그것은요, 그동안 우리가 나의 세계와 나의 왕국을 너무나 견고하게 쌓아왔기 때문입니다. 이것들을 다 무너뜨리고 하나님 나를 다스려 주십시오 하기에는 너무 아까운 거예요. 그동안 투자했던 시간이 있죠, 물질이 있죠, 로비가 있죠, 성과들이 있는데 그거 다 무너뜨리고 하나님이 지배해 주십시오, 하나님이 왕이십니다 라고 하기에는 아까워서 하나님 나중에 회개할게요, 하나님 나중에 변화될게요, 기회가 되면, 여건이 되면 신앙생활 잘 하겠습니다. 여러분, 이것은요, 접착력이 굉장히 강한 본드와도 같아서 죄성과 교만이 더 단단하게 만드는 것이죠. 그것을 들통나지 않게 하려고 오히려 우리 얼굴의 가면을 두껍게 만드는 것입니다. 점점 더 굳어지게 되는 거예요.
그것을 깨기가 어려운 것이에요. 여러분, 몇 년 전에 개봉한 영화가 있는데요. 완벽한 타인이라는 그런 영화 보신 적이 있습니까? 그 영화를 보면요, 40년 지기 부부, 동창 부부가 있습니다. 친구들이 오랜만에 만나서 또 식사도 하고, 그 이후에 이제 교제를 나눌 때 핸드폰을 가지고 진실 게임을 합니다. 근데 그 게임을 하면서 드러나는 어떤 해프닝들을 다룬 영화인데요. 겉으로 보기에는 아무 문제 없는 그런 관계인과 같았는데, 사실 알아보니까 서로가 서로를 속이고, 남편과 아내도 속이고, 또 친구도 속이고, 이렇게 속이고 속고 있었다는 사실이 막 드러나게 되는 것입니다. 그래서 그 영화를 보면서 저는 그런 생각이 들었어요. 약간 무서운 생각이 들었어요. 정말 내가 누구를 안다는 것이 그게 가능할까? 그래서 이 시대를 살아가는 우리들의 어떤 가면, 외적인 부분, 또 속내, 그것을 적나라하게 보여주는 것 같아서 약간 씁쓸한 그런 기분이 들었습니다. 근데 인상적인 것은요, 영화 마지막 부분에 그런 자막이 뜨더라고요. 사람은 세 가지의 삶을 동시에 살고 있다, 그렇게 얘기를 합니다. 하나는 공적인 삶, 하나는 개인적인 삶, 하나는 비밀의 삶. 이 세 가지의 삶을 동시에 살고 있다는 거예요. 여러분, 그 말이 우리 그리스도인들에게 적용되면 어떨까요? 우리는 공적 예배의 삶, 일상으로 나가서의 삶, 그리고 아무도 모르는 비밀의 삶, 이렇게 삼중인격을 가지고 그렇게 살아간다면 얼마나 피곤하고 힘들겠습니까? 그러면 신앙이 없는 사람들보다 더 피곤한 거예요. 더 힘들고 더 분열된 삶을 살 수밖에 없게 되는 것입니다. 사랑하는 성도 여러분, 새로운 삶, 새로운 시작, 이것은요, 결국 우리의 힘과 의지와 능력이 아니라 성령님의 강력한 회개의 요청에 어떻게 반응하느냐에 따라서 달려있음을 여러분 믿으실 수 있기를 바랍니다. 그래서 이게 중요합니다. 매 순간 우리가 여러 가지 세상의 소리와 소음, 그것에 반응하는 것이 아니라 성령님의 소리에 민감하게 귀 기울이면서 우리의 영성은 어떠한가, 우리의 물질은 어떻게 쓰이고 있는가, 우리의 권력과 파워는 어떻게 쓰이고 있는가 돌이키면서 회개할 것이 있으면 회개하고 주님과 함께 새 출발하실 수 있는 여러분 되시길 주의 이름을 간절히 축복합니다.